안녕하세요. 모두들 행복한 크리스마스 주간 되셨었나요? 저는 윈터 브레이크가 시작되고 제 아이들이 집에 있다 보니 크게 하는 일이 없었어도 시간이 참 빨리 지나간 것 같습니다. 그래서 잠시 동안 제 채널에 새로운 수업을 업로드하지 못한 것 같아서 죄송했었어요. 이제 올해도 며칠 남지 않았지만 새해가 오기 전에 아이들이 재밌게 빠져들 수 있는 수업을 다시 준비했습니다. 미술 레슨 하시는 선생님이나 부모님들이 아이들과 미술 시간을 가지며 학습 효과도 낼 수 있는 그런 아이템으로 레코딩 해봤어요. 저의 서투른 실력이지만 시청하시는 분들께 도움이 되었으면 합니다. 그럼 크기는 크게 상관없지만 저는 9 곱하기 12인치 또는 A4 용지 크기의 스케치북에서 한 장을 떼내어 사용했습니다. 일단 반을 접고요. 접은 선을 중심으로 다이게 다시 반의 반을 양쪽에서 중심 쪽으로 다시 접어줍니다. 이렇게 하면 무엇이 연상되는가요? 저는 사이드 바이 사이드 도어 냉장고를 만들려고 이렇게 접었습니다. 냉장고의 문손잡이를 양쪽 문에 각각 하나씩 그려주고 냉장고 안에 기본적인 용도가 생각나도록 선반이나 서랍의 아웃라인을 단순하게 그려줍니다. 이렇게 그리는 모습을 아이들이 지켜보게 하면서 문을 여는 쪽에서 봤을 때 주로 왼쪽 부분이 냉동식품을 저장하고 오른쪽 부분이 냉장식품을 넣어둔다고 얘기하며 아이들에게 인지해 주세요. 이런 식으로 냉장고 안에 각각의 선반 그리고 서랍을 그리면서 아이들 각 가정의 냉장고를 상상하게 합니다. 그러면서 어떤 식품 종류들을 어떤 칸에 각각 보관하는지 얘기도 잠깐 나눠보는 것도 좋습니다. 그러면 아이들이 본인의 냉장고에 채울 식품들을 어느 정도 상상하고 정하게 되니까 이러한 대화는 그림을 그리는데 아주 도움이 됩니다.
아이들이 선뜻 그리게끔 시작에 도움을 주기 위해 음료수 몇 개 샘플과 계란 그리고 서랍의 구조에 대한 인지를 돕기 위해 과일 몇 개만 그려봤는데요. 아주 어린 나이의 어린이에겐 이런 샘플을 그려 보이지만 아이가 이미 초등학생이라면 이런 샘플 그림은 필요치 않습니다. 바로 냉장고의 구조만 나눠 아웃라인 해주고 안에는 아이들이 직접 꾸미게끔 선생님의 역할은 여기서 끝내겠습니다. 자, 여기까지 선생님이나 부모님이 해주시고 이제 나머지는 아이들의 작업 시간입니다. 저희 스튜디오에 온 학생들에겐 동네 그로서리 스토어의 광고지를 참고해서 그려보라고 나눠줬었고요. 또 재미를 더하기 위해 스티커 종이에 그리고 오려서 다시 붙이도록 제안해 봤습니다. 아이들은 스티커 종이를 진짜 재밌어해요. 자기들이 직접 스티커를 만드는 기분도 드니까 그런지 오랫동안 집중할 수 있었습니다. 와우! 정말 조용하게 완전 집중해서 깜짝 놀랐습니다. 그 중에서 샤론이란 친구의 냉장고는 진짜 어메이징하네요.
저보다 훨씬 더 잘 그리고 다양한 식품들로 용도에 맞게 잘 꾸몄습니다. 아마 어머님께서 집에 냉장고에 이렇게 가득히 메우고 계신 것 같아요. 그쵸? 굿잡! 모두 참 잘했습니다.